އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. ހުޅުމާލޭގެ ފުރަތަމަ ފިޔަވަހިން އަމެން ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ބޭންކް އޮފް މޯލްޑިވްސްގެ ފަރާތުން މި ކުރިއަށް ގެންދާ އެފޯޑަބަލް ހައުސިން މަޝްރޫޢުގެ ދަށުން ހުޅުމާލޭގެ ފުރަތަމަ ފިޔަވަހީގަ އެފްޑަބްލިއު ކޮންސްޓްރަކްޝަނާ ހަވާލުކޮށްގެން މި ކުރިއަށް ގެންދާ ހައުސިން މަޝްރޫޢު އިފްތިތާޙު ކުރުމުގެ މި ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދިނުމަށްޓަކާ މި ޕްރޮޖެކްޓްގެ ދަށުން ހުޅުމާލޭ ފުރަތަމަ ފިޔަވަހީގަ 182 ހައުސިން ޔުނިޓް ތަރައްގީ ކުރުމަށް ވަނީ ހަމަޖެހިފަ. މި މަޝްރޫޢަށް ބަލާލާއިރުގަ މި މަޝްރޫޢުގެ ދަށުން ހުޅުމާލޭ ފުރަތަމަ ފިޔަވަހި އަދި ހުޅުމާލޭގެ ތިންވަނަ ފިޔަވަހީގެ އިތުރަށް ވިލިމާލޭގަ ހައުސިން ޔުނިޓްތައް ތަރައްގީ ކުރުމުގެ އަމަލީ މަސައްކަތް މި އަންނަނީ ފަށަމުން. އެގޮތުން އެންމެ ފުރަތަމަ ހަމަ މި ދެ ހަފްތާގެ ތެރޭގަ ހުޅުމާލޭ ތިންވަނަ ފިޔަވަހީގަ މި ތަރައްގީ ކުރާ 1000އަށްވުރެ ގިނަ ހައުސިން ޔުނިޓްގެ މަޝްރޫޢު ފަށާފާއިރު ވިލިމާލޭގަ 300 ހައުސިން ޔުނިޓް ތަރައްގީ ކުރުމުގެ މަޝްރޫޢުގެ މަސައްކަތް މީގަ ދެތިން ރޭ ކުރިން މި ވަނީ ފަށާފަ. އަދި މިހާރު މި ކުރިއަށް ގެންދަނީ ހުޅުމާލޭ ފުރަތަމަ ފިޔަވަހީގަ މި ޕްރޮޖެކްޓް ދަށުން މި ކުރިއަށް ގެންދާ ދެ މަޝްރޫޢުގެ ތެރެއިން އެފްޑަބްލިއު ކޮންސްޓްރަކްޝަނާ ހަވާލުކޮށްގެން ކުރިއަށް ގެންދާ 182 ހައުސިން ޔުނިޓްގެ އަމަލީ މަސައްކަތް ފެށުމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތު. އަދި މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާނީ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި ހަމަ އިމާރާތް ކުރުމާ ގެދޮރިކަމާ ބެހޭ ވަޒީރު ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބާ، މީގެ އިތުރަށް ވެސް ހަމަ ވަޒީރުންނާ އަދި ހަމަ މި ދާއިރާގެ އިސް ފަރާތްތަކުން ބައިވެރިވެވަޑައިގަންނަވާ. އަދި ހަމަ ފާހަގަކޮށްލަން ބީއެމްއެލްގެ ސީއީއޯއާ އަދި ހަމަ ބީއެމްއެލްގެ އިސް ފަރާތްތަކާ، ބީއެމްއެލްގެ ދަށުން މި އުފައްދާފަ ބީއެމްއެލް އެފޯޑަބަލް ހޯމް ލީޒިން ކުންފުނީގެ އިސްވެރިން ވެސް ހަމަ މި ރަސްމިއްޔާތުގަ އެބަ ބައިވެރިވެވަޑައިގަންނަވާ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ މި ސަރަހައްދަށް ވަޑައިގެންނެވުމާ އެކީގަ އަޅުމެން މި ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. އަދި މި ހައުސިން ޔުނިޓްތަކަށް ބަލާލާއިރުގަ މި ހައުސިން ޔުނިޓްތަކަކީ މަހުން މަހަށް ކުލި ދައްކައިގެން އަތްފޯރާ އަގެއްގަ ފޯރުކޮށްދޭ ގޮތަށް ސަރުކާރުގެ މި ބޯހިޔާވަހިކަމުގެ ސްކީމްތަކުގެ މި އަގުތަކާ އެއްހަމައެއްގަ ކުރިއަށް ގެންދެވޭ މަސައްކަތެއް. ސަރުކާރުން ބީއެމްއެލްގެ ދަށުން ބީއެމްއެލްގެ އެހީތެރިކަމާ އެކީގަ މި ކުރިއަށް ގެންދާ މަސައްކަތްތަކާ ބޯހިޔާވަހިކަން ތަރައްގީ ކުރުމަށްޓަކާ އިމާރާތް ކުރުމުގެ މި މަސައްކަތްތަކަށް ބިން ހަވާލުކޮށްފަވަނީ އެއްވެސް ކުއްޔަކާ ނުލާކަން ވެސް ފާހަގަކުރެވޭ. މީގެ އެންމެ ބޮޑު ބޭނުމަކަށް ވެގެން މިދަނީ މި މަޝްރޫޢުގެ ދަށުން މި ތަރައްގީކުރާ 3000އަށްވުރެ ގިނަ ހައުސިން ޔުނިޓަކީ ސަރުކާރުގެ ބޯހިޔާވަހިކަމުގެ މި ސްކީމްތަކާ އެއްގޮތަށް އަގު ހެޔޮކޮށް އަތްފޯރާ ފަށެއްގަ މަހުން މަހަށް ކުލި ދައްކައިގެން އަމިއްލަ ކުރެވޭ ގޮތަށް ކުރިއަށް ގެންދެވޭ މަޝްރޫޢެއްގެ ގޮތުގަ ނުވަތަ ސްކީމެއްގެ ގޮތުގަ މި ފްލެޓްތައް ރައްޔިތުންނަށް ދެވޭ ގޮތަށް އެ އިންތިޒާމްތައް ހަމަޖެއްސުން. އަދި އަޅުމެން މާލެ ސަރަހައްދަށް ބަލާލާ އިރުގަ ބޯހިޔާވަހިކަމުގެ ގިނަ މަސައްކަތްތަކެއް މި ސަރަހައްދުގަ މި އަންނަނީ ފެށިގެން ކުރިއަށް ގެންދަމުން. ޚާއްޞަ ގޮތެއްގަ ފާހަގަކޮށްލަން ސަރުކާރުގެ ބޯހިޔާވަހިކަމުގެ ސްކީމް އިއުލާން މިދިޔަ ނޮވެމްބަރު މަހުގެ ތެރޭގަ އިއުލާންކޮށްފަވާއިރު، މި ސްކީމްގެ ދަށުން މިހާތަނަށް މާލެ ސަރަހައްދުން ގޯއްޗާ އަދި ފްލެޓް ދިނުމަށް ވެސް މިވަނީ ހުޅުވާލާފަ. ސަރުކާރުން ފްލެޓް ދޫކުރުމަށް މި ހުޅުވާލާފަ ފުރުސަތުގެ ތެރެއިން ބީއެމްއެލްގެ އެހީގަ މި ކުރިއަށް ގެންދާ ޕްރޮޖެކްޓްތަކުގަ މި ހިމެނޭ ފްލެޓްތައް ދޫކުރެވިގެންދާނެ. އަދި މި ވޭތުވެދިޔަ ހަފްތާގަ މި ކުރިއަށް ގެންދެވުނު މަސައްކަތްތަކަށް ނުވަތަ މި އަމަލީ ގޮތުން ފެށުނު މަސައްކަތްތަކަށް ބަލާލާއިރުގަ ބީއެމްއެލްގެ އެހީގަ މި ކުރިއަށް ގެންދާ މި މަޝްރޫޢުގަ މި ހިމެނޭ ފްލެޓްތަކަކީ ހަމަ ތިން ކޮޓަރީގެ އަދި ހަމަ ޖާގަ ތަނަވަސް ފްލެޓްތަކެއްގެ ގޮތުގަ ފާހަގަކޮށްލަން. އަދި މި މިހާރުގެ ސޯޝަލް ހައުސިން ސްކީމްތަކަށް ބަލާލާއިރުގަ ހަމަ ފެންވަރު ރަނގަޅުކޮށް ކުރިއަށް ގެންދެވޭނެ މަޝްރޫޢެއްގެ ގޮތުގަ ސަރުކާރުން ވެސް ފާހަގަ ކުރައްވާ. އަދި ހަމަ ބީއެމްއެލުން ވެސް އެ ޔަގީންކަން ދެއްވާ. އަދި ހަމަ ކޮންޓްރެކްޓަރުން ވެސް ޔަގީންކަން ދެއްވާ މި ޕްރޮޖެކްޓަކީ ފެންވަރު ރަނގަޅު. އަދި ހަމަ މީގެ އިތުރަށް ސަރުކާރުން މި ކަނޑައަޅާފާ މުއްދަތުގެ ތެރޭގަ މަސައްކަތްތައް ނިންމާ ރައްޔިތުންނާ ހަމަޔަށް ހަވާލު ކުރެވޭނެ ފްލެޓްތަކެއްގެ ގޮތުގަ އެގޮތަށް މަސައްކަތް ކުރިއަށް ގެންދާނެ ކަމުގެ ޔަގީންކަން ހަމަ ދެއްވާކަން ފާހަގަކުރަން. އަދި ސަރުކާރުގެ ބޯހިޔާވަހިކަމުގެ މަޝްރޫޢުތަކަށް ނުވަތަ ސްކީމްތަކަށް ބަލާލާއިރުގަ ފާހަގަކޮށްލެވޭ އެންމެ ބޮޑު އިސްކަމެއް ދީފަ މި ވަނީ އާއިލީ ބޯހިޔާވަހިކަމުގެ ގޮތުގަ މި މަސައްކަތްތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ، ކޮންމެ އާއިލާއަކީ ވެސް އަމިއްލަ ބޯހިޔާވަހިކަމެއް ޔަގީން ކުރެވިފަވާ އާއިލާތަކެއް ކަށަވަރު ކުރުމަކީ ސަރުކާރުގެ ބޯހިޔާވަހިކަމުގެ ސިޔާސަތުގެ އެންމެ ބޮޑު އަމާޒު. އަދި ހަމަ އެއަށް ފަހުގަ ރާއްޖޭގެ ކޮންމެ ރައްޔިތަކީ އަމިއްލަ ބޯހިޔާވަހިކަން ލިބިފާ ފަރާތެއް ގޮތުގަ އެކަން ކަށަވަރު ކުރައްވާނެކަން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވެސް އެންމެ މުހިއްމު އެއް ވައުދަކީ. އަދި އާއްމު އިޖްތިމާޢީ އެކި އެކި ދާއިރާތަކަށް ބަލާލާއިރުގަވެސް އެންމެ ބޮޑު އިސްކަމެއް ދޭ ދާއިރާއަކީ ވެސް ބޯހިޔާވަހިކަމުގެ ދާއިރާ. އަދި މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަތުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު މިވަނީ ހަމަ މި ރަސްމިއްޔާތު ކުރިއަށްދާ ސަރަހައްދަށް ވަޑައިނަވާފަ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް މި ރަސްމިއްޔާތު މި ސަރަހައްދުން ވަގުތުން ގެނެސްދޭނަން. އަދި ހުޅުމާލެ ފުރަތަމަ ފިޔަވަހިން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މި ގެންދަނީ ބޭންކް އޮފް މޯލްޑިވްސްގެ އެހީތެރިކަމާ އެކީގަ މި ކުރިއަށް ގެންދާ 3000އަށްވުރެ ގިނަ ހައުސިން ޔުނިޓް ނުވަތަ ފްލެޓް ތަރައްގީ ކުރުމުގެ މި މަޝްރޫޢުގެ ދަށުން ހުޅުމާލެ ފުރަތަމަ ފިޔަވަހީގަ އެފްޑަބްލިއު ކޮންސްޓްރަކްޝަނާ ހަވާލުކޮށްގެން މި ތަރައްގީ ކުރާ 182 ހައުސިން ޔުނިޓް އެކަމުގެ ބިންގާ އެޅުމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތު ވަގުތުން. އަދި މި މަޝްރޫޢުގެ ސަބަބުން ރައްޔިތުންނަށް އަގުހެޔޮކަމާ އެކީގަ ފެންވަރު ރަނގަޅު ބޯހިޔާވަހިކަން ލިބިގެން ދާނެކަން ސަރުކާރުން ޔަގީން ކުރައްވާ. މިހާ ހިސާބުން އަޅުމެން މި ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يسألونك عن الأنفال قل الأنفال لله والرسول فاتقوا الله وأصلحوا ذات بينكم وأطيعوا الله ورسوله إن كنتم مؤمنين. إنما المؤمنون الذين إذا ذكر الله وجلت قلوبهم وإذا تليت عليهم آياته زادتهم إيمانا وعلى ربهم يتوكلون. الذين يقيمون الصلاة ومما رزقناهم ينفقون. أولئك هم المؤمنون حقا. لهم درجات عند ربهم ومغفرة، عند ربهم ومغفرة ورزق كريم. صدق الله العظيم. އައްސަލާމު ޢަލައިކުމް. ހާޒިރުވެ ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރީން. މިރޭގެ މި އުފާވެރި ޙަފްލާއަކީ އަދުގެ ސަރުކާރުގެ ބޯހިޔާވަހިކަން އެންމެނަށް މި ސިޔާސަތުގެ ދަށުން ހުޅުމާލޭގަ ތަރައްގީކުރާ 182 ހައުސިން ޔުނިޓް މަޝްރޫޢުގެ ޢަމަލީ މަސައްކަތް ރަސްމީކޮށް ފެށުމުގެ އުފާވެރި ޙަފްލާ. މި މަޝްރޫޢުގެ މަޤްޞަދަކީ ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް އަތްފޯރާފަށުގަ ފެންވަރު ރަނގަޅު ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުން. މިއީ ދެމެހެއްޓެނިވި ސިޔާސަތެއްގެ ޢަމަލީ ތަޞައްވުރުގެ ފެށުން. ރައީސުލްޖުމްހޫރިއްޔާގެ އިރުޝާދުގެ ދަށުން މި ގައުމީ ތަޞައްވަރު ފުރިހަމަކޮށްދެއްވުމަށްޓަކާ، މިފަދަ މަޝްރޫޢުތައް ރޭވުމާ، ހިންގުމާ އަދި ބެލެހެއްޓުމަށް މިނިސްޓްރީ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާއިން ދަނީ އިސް ދައުރެއް އަދާކުރަމުން. ބޭންކް އޮފް މޯލްޑިވްސްގެ ސަބްސިޑިއަރީ ކުންފުންޏެއް ކަމަށްވާ ބީއެމްއެލް އެފޯޑަބަލް ހޯމް ލީޒިން ޕްރައިވެޓް ލިމިޓެޑް އިން ހިންގާ މި މަޝްރޫޢަކީ އެފްޑަބްލިއު ކޮންސްޓްރަކްޝަން ކޮމްޕެނީ ޕްރައިވެޓް ލިމިޓެޑް ނުވަތަ އެފްޑަބްލިއުއާ ހަވާލުކޮށްގެން ކުރިއަށް ގެންދެވޭ މަޝްރޫޢެއް. މި މަޝްރޫޢަކީ ބޯހިޔާވަހިކަމަށް ބޭނުންވެފައިވާ ކޮންމެ ދިވެހި ރައްޔިތަކަށް ރައްކާތެރި، އެކަށީގެންވާ އަދި އަތްފޯރާފަށުގަ ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުމަށް ދައުލަތުން ދޭ އިސްކަން ހާމަކޮށްދޭ މުހިއްމު މަޝްރޫޢެއް. މި މަޝްރޫޢުގެ ސަބަބުން ދިވެހިރާއްޖޭގެ ރަށްވެހިކަން އާ އުސްމިނަކަށް ވާސިލްވެ، ދިވެހި މުޖްތަމަޢުގެ ކޮންމެ ގިންތިއެއް އަދި ކޮންމެ ފަންތިއެއްގެ ރައްޔިތަކު ޝާމިލްވާނެހެން ބާރުވެރި މުޖްތަމަޢެއް ބިނާކުރުމަށް އެހީވެދޭނެ. އާދެ، މި ޙަފްލާގަ އެންމެ ފުރަތަމަ އޮންނާނީ ބޭންކް އޮފް މޯލްޑިވްސްގެ ސީއީއޯ އަދި މެނޭޖިން ޑިރެކްޓަރ އަލްފާޟިލް މުޙައްމަދު ޝަރީފް މި ޙަފްލާގެ ބައިވެރިންނާ މުޚާޠަބު ކުރައްވާ ވާހަކަފުޅު ދެއްކެވުން. ބީއެމްއެލްގެ ސީއީއޯ އަލްފާޟިލް މުޙައްމަދު ޝަރީފް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ދުޢާގަ އެކަލޭފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗަރ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް، ވަޒީރުން، ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، ބޭންކް އޮފް މޯލްޑިވްސްގެ ޗެއާޕާސަން އަޙްމަދު ޢަލީ ޙަބީބް، އެފްޑަބްލިއު ކޮންސްޓްރަކްޝަންގެ އެމްޑީ އިބްރާހިމް ވަޙީދު، ބީއެމްއެލް އެފޯޑަބަލް ހައުސިންގެ މެނޭޖިންގ ޑައިރެކްޓަރ ޙަސަން ޝާމް، މި ޙަފްލާ ޙާޟިރުވެވަޑައިގެން ތިއްބެވި އިއްޒަތްތެރި މެހްމާނުން، ބޭންކްގެ މުވައްޒަފުން، މިނިސްޓްރީ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗަރގެ މުވައްޒަފުން، އެފްޑަބްލިއުގެ މުވައްޒަފުން، ނޫސްވެރިން، އަދި ދުރާ ގާތުން މި ޙަފްލާ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް. އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި ރޭގަނޑަކަށް އެދެން. ތިޔަ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. މިރެއަކީ ދިވެހިރާއްޖޭގެ ބޯހިޔާވަހިކަމަށް ބޭނުންވެފައިވާ އެތަކެއް އާއިލާއަށް އަނެއްކާވެސް އުއްމީދުން ފުރިގެންވާ އުފާވެރި ރެއެއް. ރައްޔިތުންނަށް ދިމާވެފައިވާ އެންމެ ބޮޑު އިޖްތިމާޢީ މައްސަލަ ކަމުގައިވާ ބޯހިޔާވަހިކަމަށް ދާއިމީ ހައްލެއް ހޯއްދަވާދެއްވުމަށް އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އިސްނަންގަވައިގެން ފެއްޓެވި އެންމެންނަށް ބޯހިޔާވަހިކަން ސިޔާސަތަށް މިދަނީ ހަލުވިމިނެއްގަ ޢަމަލީ ސިފަ އަންނަމުން. މި ސިޔާސަތުގެ ދަށުން އަޅުގަނޑުމެން ހައުސިން މިނިސްޓްރީއާ ގުޅިގެން ތަރައްގީކުރާ 3260 އެޕާޓްމަންޓުގެ މަސައްކަތްވެސް މި ދަނީ ހަމަ އެ ބާރުމިނުގަ ކުރިއަށް. އަމާޒަކީ މި ހުރިހާ ޔުނިޓެއް 2028ގެ މެދުތެރޭގަ ނިންމުން. މީގެ ތެރެއިން ހުޅުމާލެ ފޭސް އެކެއްގަ ބިނާކުރުމަށް ހަމަޖެހިފައިވާ ހައުސިން ޔުނިޓްތަކުގެ ބައެއް ކަމުގައިވާ 182 ހައުސިން ޔުނިޓްގެ ޢަމަލީ މަސައްކަތް ފެށުން އަޅުގަނޑުމެން މިރޭ މި ފާހަގަކުރަނީ. މި މަޝްރޫޢަކީ ހުރިހާ ދިވެހި ރައްޔިތުންނަށް އިޖްތިމާޢީ ތަރައްގީއާ ރައްކާތެރިކަން ކަށަވަރުކޮށްދީ، ދިވެހީންނަށް ދިމާވެފައިވާ ބޯހިޔާވަހިކަމުގެ މައްސަލައަށް ދާއިމީ ހައްލެއް ގެނެސްދިނުމަށްޓަކާ، ގައުމީ އެޖެންޑާގެ އެންމެ އިސްކަމެއްގެ ގޮތުގަ ބޯހިޔާވަހިކަމުގެ ސިޔާސަތު ހަމަޖައްސަވާ، އަގުހެޔޮ ބޯހިޔާވަހިކަން ފޯރުކޮށްދެއްވުމަށް އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވަވާ އިސްކަމުގެ ވަރަށް ވެސް އަލިގަދަ ހެއްކެއް. އާދެ، ގައުމެއްގެ އިޤްތިޞާދު ކުރިއެރުމަށް އެ ގައުމެއްގެ ބޭންކިން ނިޒާމާ އޮންނަނީ ވަރަށް ބޮޑަށް ގުޅިލާމެހިފަ. އަޅުގަނޑު ދެކޭ ގޮތުގަ ގައުމީ ބޭންކެއްގެ އެންމެ އިސް މަސްއޫލިއްޔަތަކީ ހަމައެކަނި މާލީ ފައިދާ ހޯދުމެއް ނޫން. އޭގެ ބަދަލުގަ ގައުމުގެ އިޖްތިމާޢީ އަދި އިޤްތިޞާދީ ތަރައްގީއަށް ބޭނުންވާ މުހިއްމު މަޝްރޫޢުތަކަށް އިންވެސްޓްކޮށް، ރައްޔިތުންގެ ދިރިއުޅުމުގެ ފެންވަރު މަތިކުރުމަކީ ގައުމީ ބޭންކެއްގެ އެންމެ މުހިއްމު އެއް ދައުރު. މި ބޭންކަކީ ދިވެހިރާއްޖޭގެ ހުރިހާ ގޭބީސީތަކަށް ޚިދުމަތްދޭ ބޭންކަށް ވާއިރު، މިފަދަ މަޝްރޫޢެއްގެ ސަބަބުން ރައްޔިތުންނަށް މާލީ ގޮތުން ވެސް އުފުލަންޖެހިފައިވާ ދަތިތަކަށް ހައްލު ލިބުން ވެގެންދާނީ، އެ ރައްޔިތުން އާދެ ބޭންކް ކަސްޓަމަރުންނަށް ލިބޭ ތަނަވަސްކަމާއެކު ބޭންކަށް ވެސް އޭގެ މަންފާ ލިބިގެންދާނެ ކަމަކަށް. އެތަކެއް އަހަރުތަކެއް ވަންދެން ރާއްޖޭގަ ވަކިން ހާއްސަކޮށް މާލެ ސަރަހައްދުގަ ބޯހިޔާވަހިކަމަށް އޮތް ޑިމާންޑް ދިޔައީ ބޮޑުވަމުން. އެހެންނަމަވެސް، މާލެ ސަރަހައްދުގަ އާބާދީ އިތުރުވަމުން ދިޔަ މިންވަރާ، ޑިމާންޑް އިތުރުވަމުން ދިޔަ މިންވަރާ އަޅާ ބަލާއިރު، ބޯހިޔާވަހިކަމުގެ ފުރުސަތުތައް ތަނަވަސްވެފައިވަނީ ނިސްބަތުން ވަރަށް މަދު މިންވަރަކަށް. މިކަމުގެ ސަބަބުން އެތައް އާއިލާއަކަށް މާލީ ގޮތުންނާ އިޖްތިމާޢީ ގޮތުން ބޮޑެތި ގޮންޖެހުންތަކަކާ ކުރިމަތިލާން ޖެހިފަވޭ. އެހެންކަމުން، ބޯހިޔާވަހިކަމުގެ ޑިމާންޑާ ސަޕްލައިއާ ދެމެދު މިއޮތް ބޮޑު ފަރަގު ކުޑަކުރުމަކީ، މިއަދު ގައުމީ ފެންވަރުގަ ކުރަންޖެހިފައިވާ އެންމެ މުހިއްމު މަސައްކަތްކަން ސަރުކާރަށް ވިސްނިވަޑައިގެން، އެ ފިޔަވަޅުތައް އެ ގެންދަވަނީ އަޅުއްވަމުން. ސަރުކާރުގެ ސިޔާސަތުތަކާ އެއްގޮތްވާ ގޮތުން މަތިން އަޅުގަނޑުމެން ފަށާފައިވާ މި މަޝްރޫޢަކީ، ބޭންކް އޮފް މޯލްޑިވްސްއިން ގައުމީ ބޭންކުގެ ގޮތުގަ ގައުމީ ތަރައްގީގަ އަދާކުރާ މުހިއްމު ދައުރު ރަމްޒުކޮށްދޭ އެންމެ އަލިގަދަ އެއް ހެކި. މިފަދަ މަޝްރޫޢުތަކަށް އިންވެސްޓް ކުރުމަކީ އިޤްތިޞާދީ ދުވެލި ހަލުވިވެ، އިމާރާތްކުރުމުގެ ދާއިރާއިން އާ ދިރުމެއް ލިބި، އެތައް އާއިލާތަކަށް އަތްފޯރާ ފަށުގަ އަމިއްލަ ބޯހިޔާވަހިކަން ކަށަވަރުވެ، އަދި މުޖްތަމަޢަށް އެކި ގޮތްގޮތުން ކުރިއެރުން ލިބިގެންދާނެ ކަމެއް. މިއަދު ބިންގާ އެޅިގެން މިދާ މަޝްރޫޢުގެ މަސައްކަތް ކުރައްވަނީ ރާއްޖޭގެ އިމާރާތްކުރުމުގެ ދާއިރާގަ ފާހަގަކޮށްލެވޭ ތަޖުރިބާކާރު ކުންފުންޏެއް ކަމަށްވާ އެފްޑަބްލިއު ކޮންސްޓްރަކްޝަނުން. އެ ކުންފުނީގެ އެމްޑީ އިބްރާހިމް ވަހީދު އަޅުގަނޑުމެންނަށް ދެއްވާ ޔަގީންކަމަކީ، މި ދާއިރާގަ އެ ކުންފުނިން ހޯދާފައިވާ ކުރިއެރުމާ، ތަޖުރިބާޔާ، ފަންނީ ގާބިލުކަމާއެކު، މި މަސައްކަތް ފެންވަރު ރަނގަޅަށް ކަނޑައެޅިފައިވާ ތާވަލާ އެއްގޮތަށް 2028 ވަނަ އަހަރުގެ މެދުތެރޭގަ ނިންމަވާ ދެއްވާނެކަން. ދިވެހި ކުންފުނިތަކުން މިފަދަ މަޝްރޫޢު ހިންގުމަކީ ރާއްޖޭގެ އިޤްތިޞާދަށާ ކޮންސްޓްރަކްޝަން ދާއިރާއަށް ލިބޭ ބޮޑު ކުރިއެރުމެއްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އަދި ޚާއްޞަކޮށް މި ބޭންކުގެ ކަސްޓަމަރުންނަށް ލިބިދެވޭ މިފަދަ ފުރުސަތުތަކަކީ އެ ކަސްޓަމަރުންގެ ވިޔަފާރި އިތުރަށް ފުޅާވެގެން ދިއުމާއެކު ބޭންކަށް ވެސް އޭގެ ނަފާ ލިބޭނެ ފުރުސަތުތަކެއް. ރައްޔިތުންނާ އިމާރާތްކުރުމުގެ ދާއިރާއަށް އަދި ބޭންކަށް އާދެ، މުޅި އިޤްތިޞާދަށް ވެސް މި މަޝްރޫޢުތަކުގެ ސަބަބުން ކުރިއެރުމާ މަންފާ ލިބިގެންދާނެ ކަމާމެދު އަޅުގަނޑު ޝައްކެއް ނުކުރަން. މި މަޝްރޫޢަކީ ކާމިޔާބު އަދި ނަތީޖާ ނެރެވޭނެ މަޝްރޫޢަކަށް ހެއްދެވުމަށް ސަރުކާރުން ދެއްވަމުންދާ އެއްބާރުލުމާ ދެއްވާފައިވާ ބޮޑެތި ލުއިތަކަށްޓަކާ ބޭންކުގެ ފަރާތުން ނުހަނު އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މި އެހީތެރިކަމުގެ ސަބަބުން މަޝްރޫޢުގެ ޚަރަދު ބޮޑުތަނުން ކުޑަކުރެވި، ދިވެހި އާއިލާތަކަށް ހަގީގީ މާނާގަ އަގުހެޔޮ ބޯހިޔާވަހިކަމެއް ކަށަވަރުކޮށްދިނުމަށް މިވަނީ މަގުފަހިވެގެން ގޮސްފަ. މިއީ ދުރުވިސްނޭ ހަރުދަނާ ސިޔާސަތުތަކުގެ ސަބަބުން ރައްޔިތުންނަށް ސީދާ މަންފާ ކުރާނެ ކަމުގެ ލާމަސީލު މިސާލެއް. އަދި އަޅުގަނޑު ދެކޭ ގޮތުގަ ބޭންކް އޮފް މޯލްޑިވްސްއިން މި ހިންގާ މަޝްރޫޢަކީ ރާއްޖޭގެ ބޯހިޔާވަހިކަމުގެ މައްސަލައެއް ދާއިމީ ހައްލެއް ހޯދުމަށް މި ކުރެވޭ މަސައްކަތަށް ލިބޭ ވަރަށް ބޮޑު ކުރިއެރުމެއް. ގައުމީ ބޭންކުން އިސްނަގާގެން ރައްޔިތުންގެ އެންމެ އަސާސީ އެއް ބޭނުން ކަމަށްވާ ބޯހިޔާވަހިކަމަށް މިކުރާ އިންވެސްޓްމަންޓަކީ ގައުމުގެ މުސްތަޤްބަލަށް ކުރެވޭ ވަރަށް އަގުހުރި އިންވެސްޓްމަންޓެއް ކަމަށް ވެސް އަޅުގަނޑު ފާހަގަކުރަން. މިއަދު މި ކާމިޔާބީއަކީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އިސްނެންގެވުމާ ވަށާޖެހޭ ތަޞައްވުރާ ރައްޔިތުން ބޭނުންވާ މުހިއްމު ކަންތައްތައް ފުރިހަމަކޮށްދެއްވުމަށް އެއްވެސް މަޑުޖެހުމެއް ނެތި ކުރައްވަމުން ގެންދަވާ މަސައްކަތްޕުޅުގެ ހެޔޮ ނަތީޖާ. އެހެންކަމުން، މި ފުރުޞަތުގަ އަޅުގަނޑު އަމިއްލަ ނަމުގަޔާ ބޭންކްގެ ބޯޑާ މެނޭޖްމަންޓް އަދި މުވައްޒަފުންގެ ނަމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ޚާއްޞަކޮށް ޝުކުރު ދަންނަވަން. އަދި ރާއްޖޭގެ ގެދޮރުވެރިކަމާ އުމްރާނީ ތަރައްގީ ކުރިއެރުމަށްޓަކާ މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން އެންޑް އިންފްރާސްޓްރަކްޗަރ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބާ އެ ވުޒާރާގެ މުވައްޒަފުން ކުރައްވަމުން ގެންދަވާ ބުރަ މަސައްކަތްތަކަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި މި މުހިއްމު މަސައްކަތުގަ ބީއެމްއެލްގެ ފަރާތުން އިސްކޮށް އުޅުއްވާ ހުރިހާ މުވައްޒަފުންނަށާ ބީއެމްއެލް އެފޯޑަބަލް ހޯމް ލީޒިންގެ މެނޭޖިންގ ޑިރެކްޓަރ ޙަސަން ޝާމަށްވެސް ޝުކުރު ދަންނަވަން. މި މުހިއްމު ގައުމީ މަސައްކަތުގެ ބައިވެރިޔަކަށްވުމަކީ އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ބޮޑު ޝަރަފެއް. އެންމެ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި ރެޔަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. ޝުކުރިއްޔާ ސީއީއޯ. ގައުމީ ތަރައްގީގެ މުހިއްމު މަޝްރޫޢުތަކުގަ ތިޔަ ދެއްވާ މެދުކެނޑުމެއް ނެތް އެއްބާރުލުމާ ދެއްވާ އަހައްމިޔަތުކަމަށްޓަކާ ނުހަނު އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ދެން މި ހަފްލާގަ އޮންނާނީ ބޯހިޔާވަހިކަން އެންމެނަށް މި މަޝްރޫޢުގެ ދަށުން ހުޅުމާލޭގަ ބިނާކުރާ 182 ހައުސިން ޔުނިޓް މަޝްރޫޢުގެ މައްޗަށް ތައްޔާރުކޮށްފައިވާ ކުރު ވީޑިއޯއެއް. ބައްލަވާލައްވާ. ކުރިއަށް ދެން އޮންނާނީ މިރޭގެ ހަފްލާގެ އެންމެ މުހިއްމު ނަންބަރު، މި މަޝްރޫޢުގެ އަމަލީ މަސައްކަތް ރަސްމީކޮށް ފެށުން. މަޝްރޫޢުގެ އަމަލީ މަސައްކަތް ފައްޓަވާދެއްވުމަށް މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗަރ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބަށް ދަންނަވަން. އަރިހުގަ ބޭންކް އޮފް މޯލްޑިވްސްގެ ޗެއާޕާސަން އަލްފާޟިލް އަޙްމަދު ޢަލީ ޙަބީބް، ބޭންކް އޮފް މޯލްޑިވްސްގެ ސީއީއޯ އަދި މެނޭޖިން ޑިރެކްޓަރ އަލްފާޟިލް މުޙައްމަދު ޝަރީފް، ބީއެމްއެލް އެފޯޑަބަލް ހޯމް ލީޒިން ޕްރައިވެޓް ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ އަލްފާޟިލް ޙަސަން ޝާމް، އެފްޑަބްލިއު ކޮންސްޓްރަކްޝަން ކޮމްޕެނީ ޕްރައިވެޓް ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ އަލްފާޟިލް އިބްރާހިމް ވަޙީދު، އެފްޑަބްލިއު ކޮންސްޓްރަކްޝަން ކޮމްޕެނީ ޕްރައިވެޓް ލިމިޓެޑްގެ ޕްރޮޖެކްޓް މެނޭޖަރ އަލްފާޟިލް މޫސާ ޞޯލިޙަށް ދަޢުވަތު އަރުވަން. ހުރިހާ ބޭފުޅުން ވެސް ފޮޓޯއަކަށް މަޑުކޮށްލަ ދެއްވުން އެދެން. މި އުއްމީދީ މަޝްރޫޢުގެ އަމަލީ މަސައްކަތް ފައްޓަވައިދެއްވި ބޭފުޅުން ހިމެނޭ ގޮތަށް ނަގާ ތާރީހީ ފޮޓޯގަ ބައިވެރިވަޑައިގެން ދެއްވުމަށް އެދި، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޝުކުރިއްޔާ. ދެން މި ހަފްލާގަ ވާހަކަފުޅު ދެއްކެވުމަށް މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗަރ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބަށް ދަންނަވަން. މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗަރ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على خاتم الأنبياء والمرسلين، سيدنا محمد وعلى آله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ބެންކް އޮފް މޯލްޑިވްސްގެ ޗެއާޕާސަން އަޙްމަދު ޢަލީ ޙަބީބް، ބެންކް އޮފް މޯލްޑިވްސްގެ ސީއީއޯ އަދި މެނޭޖިން ޑައިރެކްޓަރ މުޙައްމަދު ޝަރީފް، ބީއެމްއެލްއޭގެ މެނޭޖިން ޑައިރެކްޓަރ ޙަސަން ޝާމް، ދައުލަތުގެ ވަޒީރުން، ހައުސިން ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަންގެ މެނޭޖިން ޑައިރެކްޓަރ ބްރިގޭޑިއަރ ޖެނެރަލް ރިޓަޔާޑް ޢަލީ ޒުހައިރު، ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، އެފްޑަބްލިއު ކޮންސްޓްރަކްޝަންގެ މެނޭޖިން ޑައިރެކްޓަރ އިބްރާހިމް ވަޙީދު، ބެންކް އޮފް މޯލްޑިވްސްގެ އިސްވެރިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ކޮންމެ އިންސާނަކަށްވެސް ބޯހިޔާވަހިކަމަކީ އަސާސީ ޙައްޤެއް. ބޯހިޔާވަހިކަން ނެތް، ރައްކާތެރިކަން ނެތް ކޮންމެ މީހަކީ، ކޮންމެ އާއިލާއަކީ ދިރިއުޅުމުގެ އެހެން ހުރިހާ ކަމެއްގަ ދަތި އުނދަގޫކަން އިހުސާސް ކުރާނެ މީހެއް، އާއިލާއެއް. ތޮއްޖެހިފައިވާ މާހައުލެއްގަ ދަރިވަރުން އެކަށީގެންވާ ގޮތަށް އުނގެނުމަކީ ދަތިކަމެއް. މާދަމާ ދަރިން ގޮވައިގެން ވަންނާނެ ތަނެއް ޔަގީންނުވާ ބައްޕަޔަކީ ހަމަޖެހިލައިގެން ހުރެވޭނެ ބައްޕައެއް ނޫން. އަމިއްލަ ބޯހިޔާވަހިކަމެއް ލިބޭނެކަމުގެ އުއްމީދު ނެތް ޒުވާން އާއިލާޔަކަށް އެމީހުންގެ މުސްތަގްބަލް ޕްލޭން ކުރުމަކީ އެހާ ފަސޭހަ ކަމެއް ނޫން. އާދެ، ބޯހިޔާވަހިކަން އެންމެންނަށް މި ސިޔާސަތުގެ ދަށުން އެއްވެސް ބޯހިޔާވަހިކަމެއް ނެތް އާއިލާތަކަށް އިސްކަން ދެނީ މިދެންނެވި ސަބަބުތަކާ ހެދި. މި ސިޔާސަތުގެ މައިގަނޑު މަޤްޞަދަކީ އާއިލާތަކަށް ފާގަތި މުސްތަގްބަލެއް ބިނާކުރުމުގެ ފުރުޞަތު ހޯދާދީ ރައްކާތެރިކަން ފޯރުކޮށްދިނުން. ބެންކް އޮފް މޯލްޑިވްސުން އިސްނަގައިގެން ސަރުކާރާ ގުޅިގެން ހިންގާ މި މަޝްރޫޢަކީ ގައުމީ ބޭންކުގެ ހައިސިއްޔަތުން، ދިވެހި ރައްޔިތުންގެ ބޭންކުގެ ހައިސިއްޔަތުން ގައުމަށް ކޮށްދޭ ނުހަނު ބޮޑު ޚިދުމަތެއް. މި ޕްރޮޖެކްޓުގެ ކޮންޓްރެކްޓަރ އާދެ، އެފްޑަބްލިއު ކޮންސްޓްރަކްޝަނަކީ ގެދޮރު އިމާރާތްކުރުމުގަ ރައްޔިތުންގެ އިތުބާރު ހޯދާފައިވާ، ފެންވަރު ރަނގަޅު މަސައްކަތްތަކެއް ކޮށްފައިވާ، އަދި މިހާރުވެސް ކުރަމުންދާ ކުންފުންޏެއް. އެހެންކަމުން މިރޭ ބިންގާ އެޅިގެންދާ 182 ހައުސިން ޔުނިޓުގެ ޕްރޮޖެކްޓަކީ ރޭވިފައިވާ ގޮތަށް ނިމިގެން ދާނެ މަޝްރޫޢެއްކަމާމެދު އަޅުގަނޑު އެއްވެސް ޝައްކެއް ނުކުރަން. އާދެ، ސަރުކާރެއް އިންތިޚާބު ކުރެވެނީ ރައްޔިތުންގެ ދިރިއުޅުމުގެ ފެންވަރު ރަނގަޅު ކުރުމަށް. ސިޔާސީ ހުރަސްތައް ކުރިމަތިވެ، ރައްޔިތުންނަށް ޚިދުމަތްކުރަން ލިބޭ ވަގުތު ބޭކާރު ވެގެން ދާކަށެއް ނޫން. ސިޔާސީ ނަފްރަތުގަ ސަރުކާރާ މަޖިލިސް ޖެހި އެއްވެސް ކަމެއް ނުވެ އޮވެ، ދައުރު ނިމިގެން ދާކަށެއްވެސް ނޫން. ޤާނޫނު އަސާސީއާ ޤާނޫނުގަ ހުރި ސްޓްރަކްޗަރަލް ދަތިކަމާ ހެދި، ރައްޔިތުންނަށް ބޭނުންވާ ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުން ފަދަ މަޝްރޫޢުތައް ހިންގަން އޮތް ވަގުތު ބޭކާރުވެގެން ދާކަށެއްވެސް ނޫން. ރައްޔިތުން ސަރުކާރުގެ ފަރާތުން އެދެނީ، ރައްޔިތުން އެދޭ ކަންތައްތައް ކޮށްދިނުމަށް، ފްލެޓް އެޅުމަށް، ފެނާ ނަރުދަމާގެ ނިޒާމް ގާއިމް ކޮށްދިނުމަށް، ބަނދަރު ފަދަ ތަންތަން ހެދުމަށް. ކަމެއް ނުވެ، ސިޔާސީ ހަލަބޮލިކަމުގަ ވަގުތު ބޭކާރު ކުރުމަކީ ރައްޔިތުން އެދޭ ގޮތެއް ނޫން. ވެރިކަމުގެ ނިޒާމުގަ ވާ ބައެއް ކަންކަން އިސްލާހު ކުރުމަށް މި ކުރެވޭ މަސައްކަތް މުހިއްމު ވަނީ މިދެންނެވި ސަބަބާ ހުރެ. އާދެ، ރިޔާސީ އިންތިޚާބާ މަޖިލިސް އިންތިޚާބު އެއްދުވަހެއްގަ ބޭއްވުމަށް ނިންމުމަކީ ހަމައެކަނި އިދާރީ ކަމެއް ނޫން. އެއީ ރައްޔިތުންގެ އަޣުލަބިއްޔަތުން 5 އަހަރު ދުވަހުގެ މުއްދަތަށް ހޮވާ ރައީސުލްޖުމްހޫރިއްޔާގެ ދައުރު ރަނގަޅަށް ނުފެށެނީސް، އުމުރު ހަމަވާ މަޖިލީހަކުން ނިންމަވާ ނިންމުންތަކެއްގެ ސަބަބުން ރައްޔިތުންނަށް ޚިދުމަތްކުރުމަށް އޮތް ވަގުތު ބޭކާރުވެ ދިޔަ ނުދިނުމަށް ނިންމަންޖެހޭ މުހިއްމު ކަމެއް. މި ސަރުކާރުގެ ފުރަތަމަ އަހަރު ސަރުކާރުން ކުރަން ބޭނުންވި އެތައް ކަމެއް ނުކުރެވުނީ، ނިމިގެންދިޔަ މަޖިލީހުން ސަރުކާރުގެ އެޖެންޑާއެއް ނުބައްލަވާ ފާސްކުރެއްވި ބަޖެޓެއްގެ ސަބަބުން. މި ސަރުކާރުގެ ފުރަތަމަ އަހަރު ވެރިކަން ކުރަން ޖެހުނީ ކުރީ ސަރުކާރުން ހެދި ބަޖެޓަކަށް. ސަރުކާރު ވެރިކަމާ ހަވާލުވިއިރު، އުމުރު ހަމަވާން ހަމަހަށް ވެފައި މަޖިލީހަކުން ފާސްކޮށްފައިވާ ބަޖެޓަކަށް. އެ މަޖިލީހުގެ ބަޖެޓް ތައްޔާރުކޮށްފައިވަނީ ރައްޔިތުން ހޮވި ސަރުކާރުގެ އެޖެންޑާއަކަށް ބެލުމެއް ނެތި. އެ އިއްޒަތްތެރި މަޖިލީހުގެ މަޖިލިސް މެމްބަރުންގެ އިންތިޚާބަށް މަގުފަހިވާ ގޮތަށް. ނަތީޖާއަކީ ކަންކަން ލަސްވުން، ޚިދުމަތްތަކަށް ބުރޫއެރުން، މީގެން ގެއްލުން ލިބުނީ ރައްޔިތުންނަށް. ގެއްލިގެންދާ ކޮންމެ ވަގުތަކީ ބޯހިޔާވަހިކަމެއް ނެތި ހާލުގަ އުޅޭ އާއިލާތަކަށް ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުމަށް ހުރަސް އެޅިގެންދާ ކަމެއް. ޚިދުމަތް ރަނގަޅުވުމަށް އެދޭ ރައްޔިތު މީހާޔަށް ލިބިގެންދާ ނުތަނަވަސްކަމެއް. ބަދަލަކަށް އެދި އެދި ތިބި ރައްޔިތުންގެ އުއްމީދުތަކަށް އެޅޭ ހުރަހެއް. ޤާނޫނު އަސާސީއަށް މި ގެނެވޭ ބަދަލަކީ ރައްޔިތުންނަށް ސަރުކާރުން ޑެލިވަ ކޮށްދިނުމުގެ ފުރުސަތު ދިނުމަށް މުހިއްމު ބަދަލެއް. ރައްޔިތުން ވޯޓުލައިގެން ހޮވާ ރައީސުލްޖުމްހޫރިއްޔާގެ ދައުރު ރައްޔިތުން ވޯޓު ދިން ގޮތަށް ރައްޔިތުންނަށް ޑެލިވަ ކޮށްދެއްވުމުގަ ހުންނަވަން ފުރުސަތު ލިބުމަށް ކޮންމެހެން ގެންނަން ޖެހޭ ބަދަލެއް. ރައްޔިތުން އެދެނީ، ރައްޔިތުން ވޯޓު ދެނީ ރައްޔިތުންނަށް ކުރެވޭ އިތުބާރަށް. ފެންނަން އޮތް ނަތީޖާއަށް، ޚިދުމަތްކުރުމުގެ ފެންވަރަށް. މިރޭ ބިންގާ އެޅިގެން މިދާ ޕްރޮޖެކްޓް، ބިންގާ އެޅިގެން ދިޔަ ޕްރޮޖެކްޓަކީ ފޯކަސް ކުރެވިގެން ސަރުކާރަށް މަސައްކަތްތަކެއް ކުރުވުމުން ނަތީޖާ ނެރެވޭނެ ކަމުގެ މިސާލެއް. އިދާރާތައް ގުޅި ރައްޔިތުންނަށް ޚިދުމަތްކުރުމަށް މަސައްކަތްކުރުމުގެ ނަތީޖާ. ޤައުމީ މާލީ ހާލަތުގައި ހުރި ދަތިކަމާއެކުވެސް ރައްޔިތުންނަށް ކަންކަން ކޮށްދިނުމަށް މަސައްކަތްކުރުމުން ނަތީޖާ ނެރެވޭނެ ކަމުގެ މިސާލެއް. ރައީސުލްޖުމްހޫރިއްޔާގެ ހަރުދަނާ ލީޑަރޝިޕްގެ ދަށުން ރައްޔިތުންގެ ދިރިއުޅުމުގެ ފެންވަރު ރަނގަޅު ކުރުމަށް މިފަދަ އެތައް ކަމެއް މިދަނީ ކުރެވެމުން. މާތް ﷲ އެމަނިކުފާނު މަސައްކަތްޕުޅުގަ ބަރަކާތް ލައްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ މިނިސްޓަރ. އާދެ، މިހާ ހިސާބުން މި ހަފްލާ ނިމުމަކަށް އައީ. އެކަން ނިންމާލުމުގެ ކުރިން ހަފްލާ އިންތިޒާމްކުރި ފަރާތްތަކުގެ ނަމުގަ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް، މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗަރ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބަށް އަދި ހަފްލާއަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިންނަށް ދިވެހިރާއްޖޭގެ ތަރައްގީއާ މުސްތަގްބަލަށްޓަކާ ކުރިއަށްގެންދާ މި މުހިއްމު މަޝްރޫޢުގެ ޢަމަލީ މަސައްކަތް ފެށުމުގެ އުފަލުގަ މަރުޙަބާ ދަންނަވާ ޝުކުރު ދަންނަވަން. މި ހަފްލާ ނިމޭނީ ދިވެހިރާއްޖޭގެ ގައުމީ ސަލާމުން. ގައުމީ ސަލާމްގައި ބައިވެރިވެވަޑައިގެންދެއްވުމަށް އެންމެހާ ބޭފުޅުންނަށް ދަންނަވަން. އަދި ގައުމީ ސަލާމަށްފަހު ތިޔަ ބޭފުޅުންގެ ޝަރަފުގައި ތައްޔާރުކުރެވިފައިވާ ބިލެއް މީރުކޮށްލެއްވުމެއް އޮތް ވާހަކަ ވެސް ދަންނަވާލަން. ބާއްޖަވެރި ރައްކާތެރި ރެޔަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ހުރުމަތާ ސަލާމް.